저 같은 경우에는 그 동영상 만드는 그 작업을 자주 하는데요. 이제 그럴 경우에 그 조그 셔츠처럼 그럴 경우에 조그 셔츠처럼 그 위아래 상하 좌우 좀 움직이면서 간편하게 쓸 수 있는 작업들이 필요한데 이 레티스 키보드에 그런 기능이 있는 게 참 유용하게 쓰이고 있습니다. 이 키보드를 쓰니까 참 그 타이핑 치는 게 그렇게 좋아요. 네, 부드럽고 뭔가 그 제가 보통 타자 속도가 굉장히 빠른데 그런 어떤 반응 속도를 쫓아오는 것도 좋고 굉장히 부드럽고 특히 그 보통 야간 같은데 어두운 곳에서도 백라이팅 같은 기능이 있어서 타이핑 치는 게 굉장히 수월합니다.